방금 요약해드린 표 3의 내용이 이제 핵심적인 내용입니다. 이 결과를 이제 정리해서 말씀드리면 수면무호흡증이 있는 환자에서 양압기 치료를 하는 경우, 특히 양압기 치료를 잘 하는 경우에는 알츠하이머 치매 발병 위험이 낮아지고요. 또 알츠하이머가 아닌 상세불명의 치매의 발병 위험도 낮아지는 것으로 나타났습니다. 또 치매 전 단계인 경도인지장애의 발병 위험도 양압기 치료를 하는 경우에 더 낮아지는 것으로 나타났습니다. 이는 수면무호흡증에 대한 양압기 치료가 수면의 질을 향상시키고 그 결과 여러 가지 알츠하이머 치매, 상세불명의 치매, 경도인지장애에 대해서 보호 효과가 있다. 즉 예방하는 효과가 있다라고 결론을 내릴 수 있습니다.